హాయ్ గైస్, సో ఇక్కడైతే నేను క్లియరింగ్ ద స్నో వైల్ ఇట్స్ ఫాలింగ్. ఎందుకంటే వన్స్ ఇట్ గెట్స్ హార్డర్ ఇట్స్ వెరీ డిఫికల్ట్ టు టేక్ అవుట్. టైర్స్ కింద ఎస్పెషల్లీ టైర్స్ దగ్గర అది హార్డ్ అయితే అది తీయడం చాలా టఫ్ అయిపోతుంది, కార్ తీయడం. సో మళ్ళీ ప్రాబ్లం మనకే అవుతుంది. అందుకని కమ్యూనిటీ వాళ్ళు హెల్పర్స్ వచ్చి వాళ్ళు తీస్తారు, కానీ మన కార్కి నియర్ బై తీయడానికి వాళ్ళు అంత తీయలేరు. వాళ్ళు కార్కి ఏమైనా ప్రాబ్లం అయితే అది వాళ్ళు రిస్క్ తీసుకోలేరు. అందుకని మనమే క్లీన్ చేసుకోవాలి కార్ దగ్గరనైతే. తీసేస్తారు వాళ్ళు. సో బ్రేవ్ బిట్ అమ్మ అంతే, అది రోడ్డు మీద వదిలేసి ఏం కాదు, అది తీసుకుంటారు వాళ్ళు. అది అన్నీ వదిలే చాలు.